సో గైస్ లిటరల్లీ నేను కలలో కూడా అనుకోలేదు ఇంత బ్యూటిఫుల్ అవుట్కమ్ వస్తుందని నేను ఇంతవరకు. సో వెంకటేశ్వర స్వామిని అయితే చూస్తుండే అట్లనే చూడబుద్ధి అవుతుంది. సో అంత బ్యూటిఫుల్ అయితే వచ్చింది అవుట్కమ్. మీరైతే చూడండి ఎలా వచ్చిందో. సో రీసెంట్ గా అయితే మనకు ఒక క్లయింట్ అయితే అప్రోచ్ అయిపోయి వాళ్ళ ఇంట్లో శ్రీనివాస కళ్యాణం జరిపిస్తున్నట. సో తనకి ఒక మంచి అడ్డు తెర కావాలని నాకు సజెస్ట్ చేసిండే. సో నేనైతే కొంచెం కాన్సెప్ట్స్ ఎక్స్ప్లెయిన్ చేసి సో ఇలా వేద్దాం అని చెప్పిండే. సో తనైతే ఒకటే అన్నాడు, నాకు నీ మీద ఫుల్ నమ్మకం ఉంది, నువ్వు ఏదైనా చేయి బట్ క్రేజీ అవుట్పుట్ కావాలి అని కస్టమర్ అయితే మనకు చెప్పేసింది. సో మీరైతే చూడండి గైస్ ఫైనల్ అవుట్కమ్ ఎట్లా వచ్చిందో. సో మీరు కూడా చూసి మీకు ఎలా నచ్చిందో కింద కమెంట్ సెక్షన్ లో అయితే కమెంట్ చేయండి. ఇలాంటి ఇంకా వీడియోస్ కోసం మన పేజ్ అయితే ఫాలో చేసేయండి. సాటిలేని ఘనుడైన నీరజాక్షి అలిగే